같이 써. 데려다주고 갈게. 가자. 아니야. 둘이 쓰긴 너무 작지. 너 쓰고 가. 그럼 너 써. 야! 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 니다 맞잖아. 제대로 써. 그럼 니가 맞잖아. 이리 더우든가. 우산 되게 작다. 그치? 그러게. 향수 뿌렸어? 아니. 요즘은 잘 안 뿌려. 내가 싫어해서 그러냐? 그건 아니고. 그날. 영원 갔었어. 어? 그분 만났어. 아... 그랬구나. 어땠는지 안 물어봐? 물어보면 싫어할 거면서. 어땠는데? 괜찮았어. 그래. 그 향수 뿌리고 다녀. 내 맘이다. 니가 하라면 내가 해야 돼. 싫음 말고. 다행이다. 뭐가? 엄마 안 싫어하게 돼서. 고맙다. 뭐가. 뭐. 뭐가. 왜.